코골이, 수면 무호흡증은 코를 골고 자다가 일시적으로 숨을 못 쉬는 상황이 자주 나타나는 질병을 말하며, 이렇게 자면서 숨을 못 쉬는 상황이 계속해서 나타난다면 혈중 산소 농도가 떨어지는 것을 경험하게 되며, 매일 밤 코골이 수면 무호흡증으로 인한 혈중 산소 농도가 떨어지면 다양한 합병증으로 이어질 가능성이 높습니다. 가장 대표적인 것은 뇌에서 나타날 수 있는 신경퇴행성 질환으로 치매 혹은 만성 두통 등이 유발될 수 있으며, 심혈관계 질환으로 고혈압, 당뇨, 심근경색, 부정 및 혹은 뇌졸중의 위험성이 높아지며 심장마비와 같은 돌연사로 이어질 가능성이 있으므로 코골이, 수면 무호흡증이 있다면 조기 치료가 필요합니다. 수면을 방해하는 코골이를 개선하기 위해서는 혀 근육 단련이 중요합니다. 혀를 움직여서 혀와 목젖 부근의 근육을 강화시키고, 긴장도가 높아지면 탄력이 커져서 공기의 통로가 확보되고 코골이와 수면 중 호흡 곤란을 개선할 수 있습니다. 그렇다면 간단하게 따라할 수 있는 혀 운동법에 대해서 알려드리겠습니다. 동서남북 혀 운동법. 1. 오른쪽으로 혀를 내밀고 10초 정도 유지한다. 이때 혀가 밖으로 최대한 멀리 나오게 한다. 2. 왼쪽으로 혀를 내밀고 10초 정도 유지한다. 3. 혀를 아래로 턱 끝에 닿는 느낌으로 내려서 10초간 유지한다. 4. 혀끝을 위압니 안쪽에 대고 10초간 밀어준다. 40초씩 매일 혀 운동을 한다면 혀, 기도 주위 근육이 강화돼서 코골이, 수면 무호흡증을 예방하는 데 도움이 많이 됩니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.